모자이크 때문에 끊었던 담배를 다시 피기 시작했어요. 이게 담배는 모자이크 처리하는데 연기가 지금 보시면 연기는 위로 올라가는 성향이 있어요. 밑으로 빨려가지 않아요, 절대. 근데 이 거꾸로 난로가 공기를 빨아 당기고 연기가 역류 안 하는 거 보여주기 위해서 지금 연기를 인위적으로 만들려고 담배를 켰습니다. 한번 보세요. 이래서 실내에서 특화된 난로예요. 그러니까 화재가 되는 거고, 그래서 제가 담배를 또 펴버렸어요.